އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ޚާލިފް އުތީމުން މި ބައްދަލުކޮށްލީ ދިވެހިރާއްޖޭގެ ފަޚްރުވެރި ގައުމީ ދުވަހުގެ މުނާސަބަތުގަ އުތީމުގަ ގައުމީ ދިފާޢީ ބާރުން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ޚާއްޞަ ހަރަކާތް ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އާދެ، މި ހަރަކާތުގެ ތެރެއިން ގައުމީ ދިފާޢީ ބާރުގެ ބޭންޑްގެ ޚާއްޞަ ހުށަހެޅުންތަކެއް އުތީމު ބަނދަރު ސަރަހައްދުގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. މިހާރު މި ހަރަކާތް ފެށުމަށްޓަކާ އެންމެ ފަހުގެ ތައްޔާރީތައް މި ސަރަހައްދުގަ ކުރިއަށްދާތީއާ އެކީ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މިހާ ހިސާބުން މި ހަރަކާތްތައް ވަގުތުން ގެނެސްދޭނަން. ކޮބާ ކިހިނެއްތޯ؟ ބޭންޑުގެ މިފަދަ ކިތަންމެ ރާގުތަކެއް އިވިގެންދާނެ މިއަދު މިތަނުގަ. އަދި ވަރަށް ފޯރިގަދަ މިހާރު އެންމެ މަޝްހޫރުކޮށް އިވެމުންދާ ރާގުތައްވެސް އަޅުގަނޑުމެން މިއައީ ތައްޔާރުވެގެން މިފަދަ ދުވަހެއްގަ ސިފައިންގެ ބޭންޑް ޕާޓީއަށް ރައްޔިތުންނާ އެއްކޮށް ވަގުތުކޮޅެއް ހޭދަކޮށްލެވޭނީ. އަދި ހަމަ ތުއްޕުޅު ބޭފުޅުންނާ ބޭންޑް ޕާޓީއާ އެއްކޮށް ފޮޓޯ ނެގޭނެ. ކުދި ކުދި ޔުނީފޯމު އަޅުގަނޑުމެން ހުންނާނެ ތައްޔާރުކޮށްފަ، ޔުނީފޯމާ އެއްކޮށް ފޮޓޯ ނެގޭނެ. އަދިވެސް ކައިރިއަށް، އަދިވެސް ކައިރިއަށް، އަދިވެސް ކައިރިއަށް. މިހާރު ބޭންޑް ބަލަން މާލެ ނުދެވޭ ކުދިންނަށް ބޭންޑް މިއޮތީ އައިއްސަ އެކުދިންގެ ރަށަށް. އެހެން ބޭންޑް ބަލަން އަދިވެސް ކައިރިއަށް ޖެހިލާ. އަދިވެސް، އަދިވެސް. މި ހިސާބު ރަނގަޅުވާނެ. ބަލަ، މިހާރު ބޭންޑް ޕާޓީގަ އުޅޭނެ ވަރަށް ގިނަ ވައްތަރުތައް. ބަލަ، ބޭންޑް ޕާޓީގެ އަދިވެސް އުޅޭނެ. ކޮބާ ޓޯޓަލް؟ އަދި މިފަހަރު މި ތައްޔާރުވަނީ ކޮން ލަވަޔަކަށްތޯ އަޅުގަނޑު ބޭންޑް މާސްޓަރ ކުރެން ސުވާލު ކޮށްލަވަން. މިފަހަރު މިއޮތީ އުތީމަށް އަޅުގަނޑުމެން ހާއްސަކޮށް ގެނެސްދޭ ލަވައެއް. އާދެ، އުތީމަކީ ރާއްޖޭގެ ހިމެނޭ ރަށްތަކުގެ ތެރެއިން އެންމެ ރީތި އެއްރަށްކަމަށް ކުދިން އަނގިންލާ. އެހެންވީމަ، އުތީމުގެ ރީތިކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ރަށްތަކުގެ ރީތިކަމަށްޓަކާ، އަޅުގަނޑުމެންގެ މި އުފާވެރި ގައުމީ ދުވަހު އަޅުގަނޑުމެން މިފަހަރު މި ގެނެސްދެނީ ރާއްޖޭގެ ރަށްތައް. ކޮބާ ވަރަށް ހޫނު ތަރުހީބެއް ރާއްޖޭގެ ރަށްތައް. މި ރާ ކުޅެމުން ދާއިރު ކުދިން ބައިވެރިވާންވާނެ. ކޮބާ ވަރަށް ހޫނު ތަރުހީބުގެ އަތްތިލަބަޑިއެއް. ކިހިނެއް ވަނީ؟ މިހާ ކައިރިން ބޭންޑް ޖަހާތަން ފެންނާނެ އިނގޭ. މާލެ ދިޔަސް މިހާ ކައިރިން ނުފެންނާނެ. އެހެންވީމަ ވަރަށް ހޫނު ތަރުހީބެއް ބޭންޑް ޕާޓީއަށް. ކޮބާ ޔުނީފޯމް ލާ ފޮޓޯ ނަގަން ބޭނުން ކުދިން އަވަހަށް އާދޭ. އޭރު ޔުނީފޯމްތައް އެބޭމެން ކައިރި ދިޔާމަ ޔުނީފޯމް ލައްވަދޭނެ. ދެން މި ޓޯޓަލް މެންނާ އެއްކޮށް ނަހާލާ ހެދީމަ މީ ބައިވެރިވެލުން ކަމަށް ވާނީ. ގައުމީ ދުވަހު ނުވާނެ މަންމަމެން ކައިރި ތިބެ އާދޭ. އާދެ، ދެން މި ތައްޔާރުވަނީ ކޮން ލަވައަކަށްބާ؟ ވަކި ލަވައަކަށް ދޫކުރާނެ ލަވައެއް ނޯންނާނެ ނޫންތޯ؟ ކޮބާ ގައުމީ ދުވަހުގަ އަޅުގަނޑުމެން ހަނދާންކޮށްދޭ ގައުމީ ދުވަސް މި ދިމާވި ހާދިސާގަ އެންމެ މުހިންމު އެއްޗަކީ އަޅުގަނޑުގެ ކުރިމަތިން މިހާރު ފެންނަން ތިޔޮ މޮޑަލްގަ ނުވަތަ މި މޮނިއުމަންޓުގަ ފެންނަ ކަޅުއޮށްފުންމި. އެހެންނޫންތޯ؟ މިފަހަރު އަޅުގަނޑުމެން ލަވަ މި ހާއްސަކޮށްލަނީ ކަޅުއޮށްފުންމިއަށް. އެގޮތުން އަޅުގަނޑު މިހާރު މި ގެނެސްދެނީ ބާރަށް ދުއްވާ މި ލަވަ. ބާރަށް ދުއްވާ. އެހެންވީމަ ވަރަށް ބާރަށް އަތްތިލަ ބަޑިޖަހާ ވަރަށް ބޮޑަށް ބައިވެރިވާންވާނެ. ދެން އެހެން ކުއްޖަކަށް ޔުނީފޯމް ދޭނެ ދޯ. ކޮބާ ހުރިހާ ކުދިންނަށް ހަދިޔާ ލިބޭނެ. ވަރަށް ހާއްސަ ހަދިޔާތަކެއް މިކޮޅުން ލިބިގެން ދާނެ. ކޮބާ ހަދިޔާ ކަމުދިޔަތަ؟ ވަރަށް ރަނގަޅު. އީނަ ކަމުދިޔަތަ؟ ވަރަށް ރަނގަޅު. ވަރަށް މޮޅު ހުރިހާ ކުދިން. އަސްލު ކޮން ދުވަހެއް ފާހަގަކުރަނީތަ މި އުތީމުގަ؟ ކޮން ކުއްޖަކަށް އިނގެނީ ކޮން ދުވަހެއް ފާހަގަކުރާތީކަން؟ ގައުމީ ދުވަސް. ގައުމީ ދުވަސް ދޯ؟ ގައުމީ ދުވަހަކީ އުތީމަށް ވަރަށް ހާއްސަ ދުވަހެއް ދޯ؟ އެހެންވެ ދައްތަމެން ވެސް މިއައީ ބޭންޑް ޕާޓީ ގޮވައިގެން ތި ކުދިންނަށް ބޭންޑް ޖަހާދޭން. އަވަހަށް ދޭ އަމަމެން ކައިރިއަށް. ކޮބާ ދެން ކޮން ކުދިންނެއް އަންނަން ބޭނުމީ ބައިވެރިވެލަން؟ އަދި މިފަހަރުގެ ލަވަވެސް އަދި ވަރަށް ސަޕްރައިޒް ލަވަތައް ވެސް ހުންނާނެ. އިނގޭ މިފަހަރުގެ ކޮން ލަވައެއްތޯ ބޭންޑް މާސްޓަރ؟ ރަނގަޅު ލަވައެއް ނެތެއްނު ކުޅެވޭކަށް، ތަރުހީބެއް ނެތް ލިބޭ ބޭނުންވާ ވަރަކަށް. މިއޮން ހުރިހާ ބޭފުޅުން ތިބިއިރު އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ތަރުހީބު ކުޑަކޮށް ފެންނަނީ. އަދި ވޯމް އަޕް ނުވަނީ ހީވޭ. އަޅެ، އުތީމު ރައްޔިތުންގެ އަޑު. މިފަހަރު ހުރިހާ އުމުރެއްގެ ބޭފުޅުންނަށް ކަމުދާ ކަހަލަ ވަރަށް ރީތި، ވަރަށް ފުރިހަމަ ލަވައެއް، ނައިފަރު ދޯއްޓުގެ ލަވައެއް. އިނގިދާނެތާ؟ ބައިވެރިވާންވާނެ. ތަރުހީބު ރަނގަޅިއްޔާމު ދެން އަންނަ ލަވަ ފޯރިގަދަވާނެ. ވަރަށް ރަނގަޅު. އެބަ ތާދުވޭ. މިހާރު ހީވަނީ ވޯމް އަޕް ވަނީހެން އިނގޭ. އެހެންވީމާ ރީތި ރާގުތައް ދެން ހީވަނީ އިވެމުން ދާނެހެން. ބައިވެރިވުން ރަނގަޅުވި ވަރަކަށް. ކުޑަކުޑަ އިރުކޮޅަކުން އަނެއްކާވެސް ބްރޭކަކަށްފަހު ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. މިއަދުގެ ޝުޢޫރެއް ފާޅުކޮށްލާނެ ކަނބަލެއް ނެތްތަ؟ އަހަ، އުތީމުގަ އުޅެންވާނެ މިއަދު ރަނގަޅު ޝުޢޫރެއް. އުތީމަކީ، އުތީމު ހުރިހާ ރައްޔިތުން ގައުމީ ދުވަހު ވަރަށް، ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރާނެ. އެއީ ގައުމަށްޓަކާ ލޯބީގެ ބޮޑުކަމާ، ގައުމީ ބަތަލުންގެ ޒިކުރާ އާކަމަށް އުތީމު ރައްޔިތުން އަބަދުވެސް ވަރަށް އުފަލުން ކުރާތީ. އެހެންވެ، ނުބައި މީހެއް ކައިރީގަ މި ހުންނަ ބޮޑު އަނެއް ތަގުރީރެއް ނޫން. އެހެންވީމަ އުތީމުގެ އެބަ އުޅޭ ވާހަކަ ދައްކަން ކެރޭ ކަނބަލުން ވެސް. އަނެއްކާވެސް ވަރަށް ފުރިހަމަ ރާގަކަށް މި ތައްޔާރުވަނީ. މިފަހަރު ކޮން ރާގެއްތޯ؟ ފަހަރު އޮތީ ހުރިހާ މަސްވެރި ފިރިހެނުންނަށާ، މަސްވެރި އަންހެނުންނަށާ، ހުރިހާ މަސްބާނަން އެނގޭ ކުޑަކުދިންނަށް ވަރަށް ހާއްސަ ލަވައެއް. އާދެ، މަސްވެރިކަމަކީ އަޅުގަނޑުމެން ގައުމުގެ ކުދިބޮޑު އެންމެން ވެސް ކުރަމުން އަންނަ އަޅުގަނޑުމެންގެ ލޭނާރޭ ބުނާ އެއް ކަންތައް. އެހެންވީމަ އަޅުގަނޑުމެން ހުރިހާ މަސްވެރިންނަށް ޑެޑިކޭޓްކޮށް މިއަދު މިގެނެސްދެނީ މަސްވެރިންގެ ރޫހު މި ލަވަ. ބައިވެރިވެލައްޗޭ، ވަރަށް ފުރިހަމަ ލަވަ. ކޮބާ؟ މީ މާ ގިނައިން މިކަހަލަ ޗާންސެއް ނުލިބެނީ. ބޭންޑް ޕާޓީ. ސިފައިންގެ ބޭންޑް ޕާޓީ މިއައީ. ބޭންޑް ޖަހަން ދާ ކަންތައް މާލެ ގޮސް ބޭންޑް ނުފެންނަ ކުދިންނަށް ވަރަށް ގާތުން ދައްކާލަ. އެހެން މީގަ ބައިވެރިވެލަ މިކަހަލަ އެންމެ ފުރުސަތެއް ލިބޭނެ ދޯ. ވަރަށް ހޫނު ތަރުހީބެއް ބޭންޑަށް. އަދިވެސް މިކަހަލަ ވަރަށް ރީތި ރާގުތައް އެބަހުރި ކުރިއަށް. ކޮބާ އަނެއްކާވެސް ތައްޔާރުވަނީ. މިފަހަރު ސޯލޯ ރާގެއް. ލަޔަންއަކާ ޓާޓަލްއަކާ ދޯ؟ މި ލަޔަންއާ ޓާޓަލްއަށް އެނގޭނެ ދިވެހި ބަހުން ވާހަކަ ދައްކަން ވެސް. ޓާޓަލް، މީ އަސްލު ކޮން ދުވަހެއްތަ މީ؟ ކޮން ދުވަހެއްތަ މީ؟ އަޅެ ތިބޭފުޅުން ކޮން ދުވަހެއްތަ މީ؟ އަޑެއް ނީވޭ، އަޑެއް ނީވޭ، ކޮން ދުވަހެއްތަ މީ؟ ހުރިހާ ބޭފުޅުން އެއްކޮށް ގައުމީ ދުވަސް ވެރޭ، ކޮން ދުވަހެއްތަ މީ؟ މީ އުތީމެއް ނޫން އެހެން ވެއްޖެއްޔާ، އުތީމު މީހުން ކިޔާލާ ޖެހޭ ކަރަނޫރު ހުރި ހުރިހާ ގަހެއްގެ ފަތްތައް ކާލާ ހުރިހާ ވެއްޖެއްޔާ ގައުމީ ދުވަސް ވެރޭ. ގައުމީ ދުވަސް. އޯކޭ، އޯކޭ. މި ޓާޓަލްއަކަށް އަނެއް މައިކު ދިނީމަ ވާނެ ގޮތެއް ތީ. ކާކަށް އެނގުނީ ކީ އެއްޗެއް؟ ނޭނގުނެއްނު. އެހެންވީމަ އެހެން ލަވައެއް ފަށާނީ. އެހެން ލަވައެއް ވަރަށް ރީތި ލަވައެއް ފަށަން ތައްޔާރު. ޓާޓަލް ކީ އެއްޗެއް އެނގެނީ؟ ޓާޓަލްއަށް ގައުމީ ދުވަހޭ ކީހެން ހީވި ދޯ؟ އެހެން ހީވިއެއްނު. އެއްގޮތަކަށްވެސް ނޭނގުނު. އަޅުގަނޑު ހީކުރީ ދިވެހި ބަހުން ވަރަށް ރީތިކޮށް ވާހަކަ ދައްކާ ޓާޓަލްއެއް ކަމަށް. އެހެންވެ މިފަހަރުގެ ލަވަޔަށް ތައްޔާރުވަމުން. އަދި ލަވަޔަށް ތައްޔާރުވަމުން ދާއިރު އަޅުގަނޑު ބައެއް އުތީމު ބައެއް ބޭފުޅުންގެ ހިޔާލުތައް ޝުޢޫރުތައް ގައުމީ ދުވަހުގެ ޝުޢޫރެއް. ހާދަ ދެރަކަމެއް. މި ޝުޢޫރުތައް ހެނދުނުން ސުރެން ޝުޢޫރު ފާޅު ކޮށް، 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 ކޮށް. އުތީމު ރައްޔިތުން ތިބި ޝުޢޫރުތައް ހުސްވާން ކައިރިވެފަ ކަންނޭނގެ. ކޮބާ؟ ގައުމީ ދުވަހުގެ ހަމަ ނެތް ޝުޢޫރެއް. ކީކޭ ބުނެލާނީ މި ބޭންޑްގެ އަނެއް ޕަރފޯމަންސް؟ ވަރަށް އުފާވޭ ދޯ މި ކާރިއަށް އަތްފޯރާ ފަހު ބޭންޑް ވެސް ނެތި. އެހެންވީމަ މިހާރު އަނެއްކާ އާ ލަވަޔަކަށް ތައްޔާރުވަނީ ކަމަށް ބަލަނީ. ސޯލޯ ޕަރފޯމަންސްތަކާ އެއްކޮށް މި ކުރިއަށް ދަނީ. އަތްޖަހާލާ، އަތްޖަހާލާ، ވަރަށް ފޯރިގަދަ. ދެން ހަމަ ކުރިއަށް އޮތީ ފޯރިގަދަ ލަވަތައް އިނގޭ. އެހެން އަތްނުޖަހާ ތިބެގެންނޭ ފޯރިގަދަ ލަވަތަކާ ބައްދަލުވާނެ. ދެން ކޮން ލަވައެއްތޯ؟ ދެން މިއޮތީ ވަރަށް މަޝްހޫރު ބޮޑުބެރު ލަވައެއް. އާދެ، މަރިޔަމް މަލާ. ތަރުހީބު ނުލިބޭތީ އަދި ވަރުގަދަ ރާގުތައް. ތަރުހީބު ލިބެން ފެށީމަ ވަރަށް ރަނގަޅު ލަވަތައް އަންނާނެ. އަޅުގަނޑުމެން މި ފަހަރު މިހާރު މި ޓިކްޓޮކްގެ އެއްޗީގަ މަޝްހޫރު ލަވަތަކާ އެހެން ގޮސް ކުރީ ޒަމާނުގެ ހިންދީ ލަވަތަކަށް ދަންދެން މިއައީ ތައްޔާރުވެގެން ފަރިތަކޮށްގެން. އެކަމަކު، ތަރުހީބު ލިބެންޏާ ދޯ ހުށަހަޅާލަދޭ ހިތްވާނީ. އެންޑް މަނީ. ވޫ! ކޮބާ ތަރުހީބު؟ އަޅުގަނޑަށް ފެނޭ އެކި ދިމަދިމާލުގަ ވަރަށް ސިއްރު ސިއްރުން ތިބެގެން ބައެއް ކަނބަލުން ބައެއް ކުދިން ނަށާތަން. ހަމަ މިތަނަށް ފެންނަ ތަނަށް އައިސް ބައިވެރިވެލެވޭނެ އިނގޭ. އެހާ ސިއްރު ސިއްރުން ނުނެށިޔަސް. މީ ހަމަ އަޅުގަނޑުމެން މިއީ ބޮޑަށް ހަމަ ބައިވެރިވާ ރައްޔިތުންނާ އަޅުގަނޑުމެންނާ ހަމަ ބައިވެރިވެގެން މި އިވެންޓު ކުރިއަށް ގެންދާ. އަސްލު އަޅުގަނޑުމެން ސިފައިންގެ ޕާޓީ ވަރަށް ފަޚުރުވެރިވާ ވަގުތުކޮޅެއް މީ. ކީއްވެ؟ އުތީމު ފަސްގަނޑުގަ ބޭންޑް ޕާޓީ ޕަރފޯމް ކޮށްލަން ލިބުން މީ އެހާ ވަރަށް ހާއްސަ އުފަލެއް ހާސިލުވާ ކަމެއް. ދެން އިތުރަކަށް ކިޔާކަށް ނުޖެހޭނެ ދޯ އުތީމު ފަސްގަނޑުގަ މިހެން ތިބެވޭއިރު އެކީ ދެވެންކަން. އަނެއްކާވެސް ހަމަ ކުރިއަށް އޮތީ ވަރަށް ރީތި ރާގުތަކެއް. ބަނބު ކީއް ކުރަން މިހާރު؟ އޭ، ޓޯޓޯ ކީއް ކުރަން؟ މަރުޙަބާ. މީނަކަން މީ ދެން ބޮޑު ވަރަށް، ވަރަށް އާޓުގަނޑު ވަރަށް ބޮޑު ގެ މަރުޙަބާ، މަރުޙަބާ، މަރުޙަބާ. Well, when I first came here, I thought you guys will applause, but I now feel like everyone is getting warm up. So I want every children to come this dance floor. Please, please, everybody, please come inside. We want end line. I don't know how to tell in English. Please come, come, come. އެކޮށް އެންޑް ލައިން އިނގޭ. ޓޯޓަލް ދާނެ ނަށަމުން ފަހަތަށް ހަމަ ފަތި ގުޅާލަން އިނގޭ. ލަވާގެ ރާގާ އެއްވަރަށް. މި ސަރަހައްދުގަ ހުރިހާ ކުދިންގެ ބެލެނިވެރިން އެބަ ތިއްބެއްނު ދޯ؟ ނުވެ ގެއްލޭނެއްނު. ގެއްލެން ދާނެ. އެހެންވީމަ ޓޯޓަލްއާ އެއްކޮށް ބައިވެރިވެލާނީ މިފަހަރު އޮތް ލަވަޔާ އެއްކޮށް، ރާގާ އެއްކޮށް. ކޮބާ މިހާރު އެންޑް ލައިން ކޮންސެޕްޓް މިއުޅެނީ؟ މިއުޅެނީ، މިއުޅެނީ، މިއުޅެނީ. ކިހިނެއް ވަނީ؟ ބައިވެރިވުން ފޯރި ގަދަ ކުރަން އެބަ ޖެހޭ. އެބަ އާދެ ވަރަށް ފައްކާ ލަވައެއް. އެހެންވީމާ، ވޫ! އާ، ރަނގަޅުވާނެ ކަމަށް ބުނޭ. ކޮބާ އެންޑް ލައިންގެ ކުދިން އަވަހަށް، އަވަހަށް މަންމަމެން ކައިރިއަށް ދޭ، ބެލެނިވެރިން ކައިރިއަށް ދޭ. ނުބުނެތޭ ވެސް ދޭ. އަނެއްކާވެސް އެހެން ލަވަޔަކަށް. ކުޑަކޮށް ވައިގަދަކޮށް އުޅޭތީ. މައިކް. ބޭންޑް މާސްޓަރ މިފަހަރު ކޮން ލަވަޔަކަށްތޯ ތައްޔާރުވަނީ؟ އާދެ، މިފަހަރު އަޅުގަނޑަށް މި މާހައުލުން ފެންނަނީ ފިރިހެނުންނަށްވުރެ ގިނައިން ކަނބަލުން. އެހެންވީމަ ހުރިހާ ކަނބަލުންނަށް ހާއްސަކޮށް އަޅުގަނޑުމެން މިފަހަރު މިގެނެސްދޭ ލަވަޔަކީ ކަނބަލުންގެ ޝުޢޫރު. ކަނބަލުން ވާނެ ވަރަށް ފޯރި ނަގާލަން މިފަހަރު. އެނގިދާނެތާ އުތީމު ކަނބަލުން ފޯރި ނަގާ ވަރެއް. ވޫ! ރަނގަޅޭ. ވޯމް އަޕް ވެއްޖެ ވަރަށް ރަނގަޅަށް. އެހެންވީމަ ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑާ ސުވާލު ކޮށްފި ވަކި ހާއްސަ ލަވަޔަކާ ބެހޭ ގޮތުން. އެ ލަވަ ވެސް ހީވަނީ އެބައިން ލިސްޓުގަ. މިހާރު އެބަ އެ ލަވަ ގެނެސްދެވޭ ވަރަށް އަޑުވެސް ވަރަށް ރަނގަޅުވޭ. އާދެ، ވަރަށް ހާއްސަ ލަވަތަކެއް ދެން ހުރީ ކުރިއަށް. އަޅުގަނޑުމެންގެ ޝޯ ހުއްޓުމަކަށް އަންނާނެ އިރާދަކުރެއްވިޔާ ވަރަށް ފޯރިގަދަ ލަވަތައް އަންނާނެ. އެހެން ނަމަވެސް، އުތީމުގެ ލޮބުވެތި ރައްޔިތުންގެ އެއްބާރުލުން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުންވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން މިހާރު ބޭންޑުން ވަން ޓޫ. ކުޑަކުދިންނަށް ފޮޓޯ ނަގަން ފުރުސަތެއް ދިނުމުގެ ގޮތުން ގާތްގަނޑަކަށް 5 ވަރަކަށް މިނެޓު އަޅުގަނޑުމެން ބޭންޑު ރޫޅާލާނަން. އެއަށްފަހު އަޅުގަނޑުމެން އަނެއްކާވެސް ފަށާނީ ދެންމެ މިކުޅުނު ލަވަތަކަށްވުރެ މާ ފޯރިގަދަ ލަވަތައް. ތައްޔާރުތަ؟ ތައްޔާރުތަ؟ އަދި މިހާރު އެންމެން ބޭންޑު ކުޑަކުޑަ ބްރޭކެއް ނަގާއިރުގަ ކުޑަކުދިން ފޮޓޯ ނަގަން ބޭންޑު ދައްތަމެންނާ އެއްކޮށް ބޭބެމެންނާ އެއްކޮށް ފޮނުވޭނެ. އަޅުގަނޑަށް ހީވަނީ ދަރިފުޅު ގެއްލިދާނެތީހެން މީ މާ ބޮޑަށް ކައިރިކޮށްލަން މިތަނަށް ދޫކޮށްލަން އަހަރެން ދޫކޮށްލަން ވީ ހަމަ. ކޮބާ ބޭނުން ކުއްޖަކަށް ބޭނުން ބޭބީއަކާ އެއްކޮށް ފޮޓޯ ނެގޭ. ނޫނަސް އިނގޭ. ކުދިންނަށް ނޫނަސް ހަމަ ބޭންޑް ޔުނީފޯމާ ބޭންޑް އިންސްޓްރުމަންޓާ އެއްކޮށް ފޮޓޯ ނަގާލުމުގެ ފުރުސަތު އޮންނާނެ. އަވަހަށް އަންނަންވީ. އަޅުގަނޑުމެން ހަމަ ވަރަށް ގާތުން މި އިންސްޓްރުމަންޓްތަކާ އެއްޗިހި ދީގެން ފޮޓޯ ނަގަން ވަރަށް ގާތް ގުޅުމެއް ބަދަހި ކުރުމުގެ މަގްސަދުގަ މި އައީ. ކޮބާ؟ އާދެ، އަނެއްކާވެސް ބޭންޑް މިހާރު ތައްޔާރުވާން މިއުޅެނީ ވަރަށް ހާއްސަ ރާގުތަކެއް ކުޅުމަށްޓަކާ. އެހެންވީމާ، 2-3 މިނެޓް ތެރޭގަ، 2 މިނެޓެއް ވަރު ތެރޭގަ ބޭންޑް އަނެއްކާވެސް ފޯމް އަޕް ވާނެ. އެވަގުތު އަޅުގަނޑު ހަމަ ދެފަރާތުގަ ކުޅިބަލަން ހުރިހާ ބޭފުޅުން ދެ ފަރާތަށް އެތުރިލާން ތިބި މިހާ ތައްޔާރުވުމަށްޓަކާ ބޭންޑަށް ފުރުސަތު ދެއްވަނީ. އޭރުން ވަރަށް ރީތި ރާގުތަކެއް އަޑުއިވިގެން ދާނެ. ކޮބާ؟ އަނެއްކާވެސް އެއްކޮށް ނިންމާލާ ފޮޓޯ ނަގާނެ. މިވަގުތުކޮޅު އަނެއްކާވެސް ބޭންޑް ތައްޔާރުވެލަނީ. ހުރިހާ ކުދިން އަނެއްކާވެސް ދާނީ މަންމަމެން ކައިރިއަށް. ބެލެނިވެރިން ކައިރިއަށް. އަދި ދެން މިހާރު މި ފަށަނީ އިނގޭ ލަވަތަކަށް ކިޔަދީ. މިހާރު މި ފަށާ ލަވަތަކުގަ ދެން އަތްނުޖަހާ ތިބެއްޖިޔާމު ދެން އަނެއް އުތީމަކަށް ދެން އަންނަތެރި ނުވޭ ކަންނޭނގެ އެކަމަށް އެދޮގެ އިނގޭ. އެހެން ސަމާސާ ކޮށްލާނެ އަސްލު އެއީ އަނެއް ތަރުހީބު ބޮޑުކުރުމަށްޓަކާ. ކޮބާ؟ މިފަހަރު ވަރަށް ރަނގަޅަށް ބައިވެރިވާ. ތައްޔާރުތަ؟ މީވެ އެކަމުގެ ސަޑެއް. ވަރަށް ގަދަ އަޑެއް އިވިއްޖެ. ކޮބާ ބޭންޑް ޕާޓީ ރެޑީތޯ؟ ބޭންޑް މާސްޓަރ ކޮށްލަވޭތޯ؟ މިފަހަރު ވޯމްއަޕް ކޮށްލުމަށްޓަކާ މިއޮތީ ވަރަށް ފޯރިގަދަ ނަށާލާ ހިތްވާ ކަހަލަ، ނަށާ ލެވޭ ކަހަލަ ލަވައެއް. ނަށަން ބޭނުންވާ ކުދިން ތިބިއްޔާ ހަމަ ނިކުމެ ނަށަންވީ، އެއްވެސް މައްސަލައެއް ނެތް އަޅުގަނޑުމެންގެ. އަދި މިފަހަރު ގެނެސްދޭ ލަވަޔަށް ފަހު ދެން އޮންނާނީ މިވަގުތު ރާއްޖޭގަ އެންމެ މަޝްހޫރުކޮށް، އެންމެ ވައިރަލްކޮށް ހިނގާ އެއް ލަވަ. ވަރަށް ގިނަ ކުދިން އިންތިޒާރުގަ ތިބި ލަވައެއް އަޅުގަނޑު ގެނެސްދޭނަން. ސަޕްރައިޒް ލަވައެއް. ނުބުނާނަން އެ ލަވައެއް. ނޭނގޭނެ ދޯ؟ ރަނގަޅު، ރަނގަޅު. އާދެ، ދެން ކުރިއަށް ދެވޭނީ ކިހިނެއް ވީމަ، މިހާރު ނޫންކަމަށް ހެދިގެން ކުޅިބަލަން މިތިބަ ބޭކަނބަލުން މިކޮޅަށް މިހިސާބަށް އައިމަ ވަރަށް ސަޅިވާނެ. އެހާ ނޫންކަމަށް ހެދިގެން ދުރުދުރުން ބަލާކަށް ނުވާނެ. މިހެން މަދު ފަހަރަކު އަޅުގަނޑުމެން މި އަންނަނީ. އަވަހަށް އާދެ. ބައިވެރިވެލަން، ބައިވެރިވެލަން. އަޅުގަނޑުމެންނަށް ބައިވެރި. އެހާ ގިނަ ފަހަރު ރިކުއެސްޓް ކުރުވާކަށް ނުވާނެ. އެހެންވީމާ މިހާރު މި ތައްޔާރު ވަނީ ވަރަށް ހާއްސަ ލަވަޔަކަށް. އަޅުގަނޑަކަށް ނޭނގެ މި ލަވައިގެ ހާއްސަކަމެއް. މާސްޓަރ ވިދާޅުވޭ. މީ ސަޕްރައިޒެއް. އެވަރަށް ބުނި. އޭ މި ސަޕްރައިޒްގަ ވަރަށް ފޯރިއެއް ބައިވެރިވާނެ. ވޫ! ބަރާބަރު. ފަހަރު ވަރަށް ރީތި އަޑެއް ވެސް އިވިއްޖެ. ވޫ! ތަފާތޭ، ތަފާތޭ، ތަފާތޭ. މިތާ ހަމަ ޝިޔާމްބެ އެކަނި، ޝިޔާމްބެ އެކަނި މަދީ ހަމަ. ވަރަށް ތަފާތު. އެހެންވީމަ، ތިފެންވަރަށް ތަރުހީބު ލިބެންޏާ އަދި ހުރީ ރާގުތައް އިނގޭ. މި ރާގުން ބުނަސް ދޯ ވަރަށް މަޝްހޫރުވި ރާގުތައް ހިނގައްޖެއްނު ދޯ؟ ބައިވަރު އިނގިދާނެތާ. ދެން ހަމަ މުޅިން ވެސް އޮތީ ސަޕްރައިޒް އިނގޭ. ހަމަ ރާގަކަށް ދޫކުރާނެ ރާގެއް ނޯންނާނެ ދެން. ކޮބާ ކޮން ލަވައެއް ކުޅުނީ؟ ގުލާބީ އާނކޭ. ވަރަށް ޒުވާނުންނަށް ހާއްސަ ލަވައެއް އެހެން ބުނެން އުޅެވުނީމާ ނިމުނީ ދޯ. އެހެންވީމާ އަދި އެއްފަހަރު. ވޫ! ވަރަށް ބޮޑަށް. އަނެއްކާވެސް ސަޕްރައިޒެއް. ކުޅުމުގެ ކަންތައްތައް ކުރިއަށް ދާ މަންޒަރު. ބާރަށަށް ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅަކީ މި ގައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ބާރަށުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގެންނެވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މި ބާރަށުގަ ކުރިއަށްދާ ހަރަކާތްތަކަށް ބަލާއިރުގަ އިއްޔެގެ ވެސް ހަމަ މި ގިނަ ހަރަކާތްތަކެއް މިވަނީ ބާއްވާފަ. އަދި މީގެ އިތުރުން މިއަދުވެސް މިރޭ ސްޓޭޖް ޝޯ ބޭއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. މި ބާރަށުގަ މި ގައުމީ ދުވަސް ކުލަގަދަކޮށް ފާހަގަކުރަމުން މިދަނީ އެ އަތޮޅުގެ ބޭފުޅަކަށް މި ދުވަސް ނިސްބަތް މިވަނީ. އެގޮތުން ބޮޑުތަކުރުފާނަކީ މި އުތީމަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅެއް. އެހެންކަމުން މި ދުވަސް އުތީމުގަ ކުލަގަދަކޮށް ސަރުކާރުން ފާހަގަކުރަމުންދާ އިރުގަ ބާރަށުގަ ވެސް ހަމަ އެ ރަށުގަ މިދަނީ އެކި ހަރަކާތްތައް ބާއްވަމުން. ގޮތުން އެންމެ ފުރަތަމަ މި ހަރަކާތްތައް ފަށާފަ މިވަނީ މި ދުވަހުގެ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތާއެކުގައި އިއްޔެގެ ވަގުތެއްގަ. އަދި ހަމަ މި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ކުރައްވަމުން